আইছে, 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 আইছে। আসসালামু আলাইকুম। আপনারা দেখরা এই যে ভয়াবহ অবস্থাটা মৌলভীবাজার জেলার কমলগঞ্জ উপজেলার চৈত্রঘাটে, এই যে ব্রিজটা ভাঙ্গিয়া বর্তমানে অনেক ঝুঁকিপূর্ণভাবে যে অবস্থাটা আমরা দেখাইবার চেষ্টা করলাম, এই যখন ব্রিজটা উল্টাইয়া এই ট্রাক আসার কারণে এটা ব্রিজটা এর আগে ভাঙছে। সবাই শেয়ার দিয়া সাথে থাকবা, দেখি ট্রাকটা আসতে পারেনি। গতকালকে রাত্রে আসার পরে এটার এই অবস্থাটা আছে, যে কোনো সময় ট্রাকটা উল্টে যেতে পারে। আপনারা সবাই সাথে থাকবেন, আমরা দেখানোর চেষ্টা করবো আপনাদেরকে। আইছে, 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 আইছে। অনেক ঝুঁকি থেকে বেঁচে গেল এই ট্রাকটা, অনেক ঝুঁকি থেকে। আপনারা দেখইন যে কিভাবে এই ব্রিজটা ভাঙ্গি গেছে, এটারে আবার অনেক গাছ টাছ দিয়া এই জায়গাতনে ইয়ে করা হইছে। এই ব্রিজটা অনেক পুরনো একটা ব্রিজ। ব্রিজটা ভাঙ্গার পরে, সবার কাছে অনুরোধ করবো আপনারা শেয়ার দিয়া অন্যজনরে দেখার সুযোগ করিয়া দিবা। খুবই দ্রুত এই কাজটা সম্পন্ন করার লাগি। মানুষর অনেক দুর্ভোগ। এই যে ব্রিজর উপরেদি মানুষ প্রতিদিন হাজার হাজার মানুষ, হাজার হাজার গাড়ি যাইতো হয়। কতদিন ধরি? প্রায় 20 দিন। 20 দিন ধরি? 20 দিন ধরি। তে এটা কিতা এর ভিতরে কোনো কাম কাজ হইছে না নি, না ও স্টিলরটা দেওয়া হইছিল আর নিয়া? ও স্টিলর অগুন্তর নির্মাণ করা হইছে নতুন অবস্থায় ভাঙ্গার পরে। জি হয়। ভাঙ্গার পরে নির্মাণ করা হচ্ছে। আর কালকে রাত 12টার দিকে আইয়া ডিস্ট্রিক্ট উঠিয়া লোড লইয়া আইয়া আবার ভেঙে ফেলাই। আবার ভাঙ্গি গেছে। সবাই শেয়ার দিয়া সাথে থাকবা। ও ভাই, বস্তা একটা কমাইন, বস্তা একটা কমাইন। ও আচ্ছা, নামাইন, নামাইন, নামাইন। এই ব্রিজটা গতকালকে এই ট্রাক আসার পরে ব্রিজটা ভাঙ্গি যায়। আমরা এখন এই ট্রাকটা নামার পরে হয়তো যাতায়াত, মানুষ যাওয়া আসা করতে পারে। ও ড্রাইভার উঠইন। 15 দিন হয়ে গেছে। 15 দিন কোনো সংস্করণ হইছে না। না, হঠাৎ করে দিনও লামছে, সকালবেলা সকালে একটা ডিস্ট্রিক্ট গেছে, মানে বিকাল পর্যন্ত সারা নিচে গেছে, ও সামনাটা। আচ্ছা, এই ব্রিজটা আনুমানিক কত বছর আগর অইব? আচ্ছা, 71-র পরে। 71-র পরে বানানি হইছে। আমরা একটু দেখাইবার ঝুঁকি থাকে এখানে। ঝুঁকি আছে না, পুরা লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। যাই হোক, ব্রিজ তনে গাড়িটা নামি গেছে। আমরা এই মুহূর্তে বিদায় নিলাম। সবাই ভালা থাকইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।